ఈ మధ్యన చాలా మంది నన్ను అడుగుతున్నటువంటి సమస్య గురక. గురక తగ్గడానికి మంచి ఇంటి పరిష్కారం ఉంటే చెప్పండి గురువుగారు అని అడుగుతున్నారు. మనం తేలిగ్గా తీసుకోకూడదండి. ఈ మధ్యన గురక సమస్య అనేది పెరుగుతూ ఉంది. దానికి ఇంట్లో చేసుకునే సులువైన చిట్కాని ఇప్పుడు నేను చెప్తాను. చాలా జాగ్రత్తగా విని పాటించండి. గురకను త్వరలోనే తగ్గించుకునే అవకాశాలు ఉంటాయి. దీనికోసం కేవలం బజారుకి వెళ్తే మీకు యూక్లిప్టస్ ఆయిల్ అంటే నీలగిరి తైలము అని దొరుకుతుంది. దానిని తీసుకుని రండి. జై శ్రీరామ్. అందరికీ నమస్కారం. నేను ప్రదీప్ వానపల్లి. ముందుగా మా తల్లిదండ్రులకు, గురువులకు, పెద్దలకు పాదాల పట్టి ప్రార్థిస్తున్నాను. మరి ఈ యూక్లిప్టస్ ఆయిల్ తీసుకొచ్చిన తర్వాత రాత్రి ఎవరైతే గురక సమస్యతో నిద్రపోతూ ఉంటారో వాళ్ళకి బాగానే ఉన్నప్పటికీ చుట్టుపక్కల నిద్రిస్తున్న వాళ్ళకి, అలాగే ఒకవేళ ప్రయాణాలు చేస్తూ ఉంటే వాళ్ళకి, చుట్టుపక్కల వాళ్ళకి ఇంకా ఇబ్బందికరంగా, కనీసం వాళ్ళు తిరిగి మిమ్మల్ని లేపేటువంటి పరిస్థితుల్లో గురక వస్తుంది. అది మనకు తెలియకుండా ఉండవచ్చు. మరి అటువంటి గురక తగ్గాలి అంటే ఈ యూక్లిప్టస్ ఆయిల్ ని రాత్రి నిద్రపోయే ముందు నీటిని బాగా వేడి చేసి ఒక 3-4 చుక్కలు ఈ యూక్లిప్టస్ ఆయిల్ ఏదైతే ఉందో నీలగిరి తైలాన్ని ఆ వేడి నీటిలో వేయండి. వేసి ఆ వచ్చినటువంటి ఆవిరిని బాగా పీల్చండి. ఏదైతే ఈ మధ్యలో అడ్డుపడి మీకు వేధిస్తూ ఉందో, ఇబ్బంది పెడుతూ ఉందో ఆ సమస్య తగ్గడానికి అవకాశం ఉంది. అలాగే ఫ్రీగా మీకు శ్వాస కూడా ఆడుతుంది. అంతేకాకుండా ఉదయం నుంచి సాయంత్రం వరకు మనం బయట తిరిగి ఎంతో పొల్యూషన్ మనకి తెలియకుండానే లోపలికి వెళ్తూ ఉంటుంది. ఆ అడ్డుపడినటువంటి పొల్యూషన్ అనేది కూడా ఈ విధంగా చేస్తే ఉదయం మీకు బ్రష్ చేసే సమయంలో కఫం రూపంలో బయటికి పోవడం కూడా జరుగుతుంది. ఎంత సులువైన చిట్కా! తప్పకుండా దీనిని పాటించండి. నేను చెప్పిన విధంగా ఒక వారం రోజుల పాటు చేయండి. అప్పటికీ కూడా ఇంకా తగ్గట్లేదు అంటే సమస్య పెద్దది అని తెలుసుకొని వైద్యుడిని సంప్రదించండి. ఎన్నో అద్భుతమైన చిట్కాలను, ఇంట్లో చేసుకునే విధానాలను డాక్టర్ ప్రదీప్ వానపల్లి పేజీలలో పెట్టడం జరిగింది. తప్పకుండా చూసి పాటించి మంచి ప్రయోజనాలను పొందండి. మమ్మల్ని కలిసి సంప్రదించి మాట్లాడాలి అనుకుంటే ఇక్కడ ఇచ్చిన మా నంబర్లకు ఉదయం 9 నుండి సాయంత్రం 5 గంటల మధ్య సమయంలో సంప్రదించగలరు. సర్వే జన సుజనో భవంతు, సర్వే సుజన సుఖినో భవంతు. ధన్యవాదాలు.